މިއަދު އަންހެންމީހާ ކަރާމަތާ އިއްޒަތާ ދެކޮޅަށް މީސްތަކުން އިންސާނިއްޔަތުގެ ނަމުގަ، ކަރާމާތުގެ ނަމުގަ އަންހެންމީހާ ކަރާމަތް ގެއްލަން މަސައްކަތް ކުރަން. މި ކަރާމާތުގެ ނަމުގަ އަންހެންމީހާ މިއަދު ވެފާވަނީ މީސްތަކުން ބޭނުންކުރާ މުދަލަކަށް. އަޅުގަނޑު ވަރަށް ގިނަ އަޑުއަހަން މި ހަށިވިއްކާ ވާހަކަ. އެއީ ވަރަށް ބޮޑު ގޯހެއް. ހަށިވިއްކުން އެއީ ވަރަށް ބޮޑު ޖަރީމާއެއް ކަމަށް ގަބޫލު ކުރޭ ހުރިހާ މީހުން ވެސް. އެކަމަ އަސްލު ހަގީގަތުގަ ހަމަ އިންސާނީ ހައްގެއް ނޫންތޯ؟ އަމިއްލައަށް މަރުވާން ބޭނުން ވިއްކޭ ނޫންތޯ؟ އެކަމުގަ އެއީ ގޯހެއް. އެއީ ހަށިވިއްކުން އަޅުގަނޑުމެން ތެރޭގަ މާނަ މި ކުރެވެނީ ތަންކޮޅެއް އެހެން މާނައެއް. އެކަމަ އަޅުގަނޑަށް އޭގެ މާނަ ތަންކޮޅެއް ފުޅާކޮށް ތަނަވަސްކޮށް ފެންނަނީ. އަޅުގަނޑު މި ހިތަށް އަރަނީ މީހެއްގެ އަންހެން ކުއްޖެއްގެ ރީތިކަން ނުވަތަ އަންހެން ކުއްޖެއްގެ ހަށިގަނޑު ބޭނުންކޮށްގެން މުދާ އިޝްތިހާރު ކުރުން އެއީ ހަށިވިއްކުމެއް ނޫންބާވައޭ. މިއަދު އަންހެނުން ވެފާވަނީ އެމީހުންނާ އެއްވެސް ގޮތަކަށް ނުގުޅޭ މުދާތަކަށް އިޝްތިހާރު ކުރުމުގެ ވަސީލަތަކަށް. ޔަންމާ އިންޖީނާ، ކަރަންޓު ބުރުމާޔާ، ރޮންދާޔާ، ލަކުޑިޔާ، ފުލޭވޫޑާ، މިއިން އެއްވެސް އެއްޗެއް އިޝްތިހާރު ނުކުރާ އަންހެނެއްގެ ފޮޓޯއެއް ނުޖަހާ. އެއީ އިއްޒަތާ ޝަރަފްތޯ؟ އެއީ ކަރާމާތްތޯ؟ އަޅުގަނޑުމެން ފެންނާނެ މިއަދު ރަށްރަށު ކަންކަން މަތި ބަލާލިއިރު މި އަނިޔާގަ ޖެހިފަ އަޅުގަނޑު މުސްލިމް އަޚުންނާ އުޚްތުން. ވިޔަފާރިވެރިން އެމީހުންގެ މުދާ އިޝްތިހާރު ކުރާ، އެމީހުންގެ ފައިސާ ބޭނުންކޮށްގެން ގަނެވިއްކޭ ބައެއްކަމުގަ އަޅުގަނޑު މުސްލިމް އަޚުންނާ އުޚްތުން ހަދާފާނެ. އަޅުގަނޑު ދަންނަވާން ޖެހެނީ ލޮބުވެތި މުސްލިމް އުޚްތުންނޭ. ތިޔަ ކަނބަލުންގެ ހަށިގަނޑާ ތިޔަ ކަނބަލުންގެ ކަރާމަތަކީ މުދަލާ ފައިސާ ވިކޭ ވަރަށް ވުރެ މާ އިއްޒަތްތެރި، މާ ކަރާމާތްތެރި އެއްޗެއް. އެއްވެސް ހާލެއްގަ އެފަދަ ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. މީސްތަކުންނަށް ދެއްކުމަށްޓަކާ، މީސްތަކުންނަށް ތިމާގެ އަބުރު ނަގާލުމަށްޓަކާ، ﷲ އަށް އުރެދުމަށްޓަކާ، ތިމާގެ ހަށިތައް، ތިމާގެ ހަށިގަނޑު ގުނަވަންތައް، ތިމާއަށް ﷲ ދެއްވާފައިވާ ރީތިކަން ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް ބޭނުންކޮށް ފައިސާއާ މުދަލެއް ވިއްކާލައިގެން ނުވާނެ. ހަމައެއާއެކު ވިޔަފާރިވެރިންނަށް އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މުދާ ތިބާ ހޯދާފަ ގޮތަށް، އެ މުދާ ތިބާ ހޯދަން މަސައްކަތްކުރާ ގޮތަށް، އެ މުދާ ޚަރަދު ކުރާ ގޮތާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވާނެ. އެހެންވީމަ، ތިބޭފުޅާގެ މުދާ، ތިބޭފުޅުންގެ މުދާ އިޝްތިހާރު ކުރުމުގަ ވަސީލަތަކަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި މުސްލިމް އުޚްތުންގެ ހަށިތަކާ ޒީނަތްތެރިކަން ނުހަދާށި. އެ ކަނބަލުންނަކީ ބާޒާރުގަ ވިއްކޭ އެއްޗެއް ގޮތުގަ އެއްވެސް ހާލެއްގަ ހަދާގެން ނުވާނެ. އެ ކަނބަލުންނަކީ އެއްވަރަށް އިއްޒަތްތެރި، އެއްވަރަށް މާތް މަތިވެރި ބައެއް. އެއީ އަޅުގަނޑުމެންގެ މައިން، އަޅުގަނޑުމެންގެ އުޚްތުން، އަޅުގަނޑުމެންގެ އަނބިން، އަޅުގަނޑުމެންގެ އަންހެން ކޮއްކޮއިންނާއި އަންހެން ދައްތައިން. އަޅުގަނޑު މުޖްތަމަޢުގެ އެއްބައެއް.